สิหมานบ่ ซั่ว มันโดนกวาดทีนึงมันเตือนนี่ พุ่นบ่ยามมันถือหลายๆ จังว่าเฮ็ดเอา นั่น ได้แล้วจ้า ตัวหนึ่ง นี่พี่น้องนี่ นี่มื้อนี้ เห็นบ่ ได้ บงเบ็ดนี่ นี่แหละจ้า มันบ่ถืก มันถืกบาทละโตสองโต หาลางบาทก็บ่ถืก ยกสามเทื่อก็บ่ถืก สองสามมื้อถ้าเบิ่งใหม่ แต่ว่า มันก็บ่ถืก สวัสดีค่ะ มื้อนี้สิพามาเบิ่ง มื้อนี้สิพามาเบิ่งเตยซ้อน ยั่งซ้อน ยั่งซ้อนบ่ หมานละไป ใกล้สิหมานแล้ว นี่จ้ะ นี่ปลา พุ่น นี่ปลาจ้าพี่น้อง ปลาขาว สอย สิหมานบ่ ซั่ว มันโดนกวาดทีนึงมันเตือนนี่ พุ่นบ่ยามมันถือหลายๆ จังว่าเฮ็ดเอา นั่น ได้แล้วจ้า ตัวหนึ่ง มันใหม่อยู่ มันหัวน้ำใหม่อยู่ น้ำสีหลายบ่จ้านี่ น้ำสีหลายบ่ กัดจิ๊บเป็ดกระตัดถนนแล้ว บ่หลายปานใดดอกพี่ น้ำสี ได้ดอกหนึ่งแล้ว กลางเดือนยังสิหลาย ต้นฟังเลยกลางเดือน เขาเอิ้นมายั่งซ้อนบ่นี่ ยั่งซ้อน ยั่งซ้อน ได้แล้วเด้ล่ะจ้านี่ โลหนึ่งแล้วอยู่ในนี่ ปลาสอย พุ่นปลาบ่อนจ้ะ พุ่น โอ้ย คือเป็นตาหลายแท้ปลา งัดขึ้นแล้วเด้จ้านี่ มันขึ้นมาคักจังมาถ่าย งัดขึ้นแล้ว จังสิแตกพากพาก นั่น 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 ปลาซิว อันนี้มัน ปลาบักแปบ ใหม่อยู่ อีกจัก 2-3 มื้อนี่มันห้วย อีกจัก 2-3 มื้อมาเบิ่งอีกเด้อจ้าพี่น้อง เข้ามาเบิ่งหลายๆ เด้อ นี่มันเริ่มหัวใหม่ๆ อยู่ เขาเอิ้นยั่งซ้อน ได้ปลาขาวสอย ได้ปลาบักแปบ ได้ปลากระแยง ปลากระซิวปลากระแยงมันน่าขึ้นเนาะ ไปดีเนาะ ได้มาเป็นหมู่ใหญ่ เคาะใส่หยังเกาะ เคาะลงน้ำ บัดนี้คันนั่นมันสิขึ้นมากินซะบ่ นี่ปลาเหยียบไข่ นั่นนี่พี่ นั่นนี่ขึ้น นั่นนี่ขึ้นถึงขนาดปลาเหยียบไข่ ปลาซิวหลายนี่ ปอมดแดงลงอะ ปีนั้นไปเอาอยู่อั่น โค้งหัวน้องแฮดฝั่งนั้น นี่ปลาเหยียบไข่ตัวเดียว ต้องรอให้มันขึ้นแห้งๆ เนาะ พี่ฤทธิ์ ปลาเหยียบไข่ มา ขึ้นแตกสวดโลดติ โอ้ย ตาไปใส่ตาจกโกนนี่ปลาขับไข่เขาดี น้ำ มันเห็น มันหยุ่มไหม น้ำมันแดง มันหยุ่ม ไปใส่ยังอยู่บนที่เลย เป็นปลาอย่างปลาสอย ปลาสอย สอยปลาคุ้ม ปลากระแยง โอ้ มันตื่นบ่ ต้องหามื้อไปพอดเจ้า ปลามันตื่น หยุ่มซ้อน ลงหม่องใด หาหม่องใดก็หยุ่มซ้อน ต้นไม้ยาลาบ่ได้ตัดออก เออ น้ำบ่ดันเขา ต้องดัน ต้องย้ายหม่องใหม่ เพิ่นมาบ้านหนองแฮด โอ้ย เดี๋ยวหมอแล้ว บ่ น้ำบ่ดันเขา มัน ไผ่ สิแบกเอาไม้ไผ่ลำนี่ไปไว้ เออ ครับ ตอกปุ๋ย ตักไว้ ตักไว้ทั้งกระดุมอยู่ อย่างซ้อนแต่น้ำทั้งๆ อะบ่บึดแฮงๆ ซ้อนตีนก็ยกขึ้น ได้รถปลา ปลาเข้ารถบ่ แม่น มันมาได้ขึ้นมา ตั้งแต่หาหม่องเวิ้นยังหายากอยู่ บ่ต้องขยับไปวางนั่นก็ได้นั่น นี่บ่บุญนี่ โอ้ย นี่เคยอยู่ไปสิหม่องนี่ โอ้ บ่มี นี่หม่องคนตีเขานี่ อยู่ได้รถปลานี่ บัดห้ามจังนึงมันไหลเหนือหลายกว่าติ ไหลลงหลายกว่า โอ้ย หันไปหาเอารถแล้ว นี่มันบ่เข้าตามธรรมดานี่จังซี่ แต่ว่าข่อยใจข่อยยับไปหม่องหั่นละหม่องโลด นั่งอยู่หม่อง มันต้องมีน้ำดีดเข้ามาหา จะว่าซ่อน นี่ซ่อนตีนี่งัดโลดนี่ งัดกันนี่ถือนี่ นอกจากมันย่านคนนี่ มันตื่นเฮาติ นี่ล่ะ นี่ มันมีย่านเด้อปลากันครับ คันน้ำทังแบบนี้นี่ คือปลามัน เนี่ยข่อยอยากไปหม่องหั่นเลย อันนี้น่ะมันอยู่นี่ พอดีเลื่อนขึ้นเองเด้ หม่องโลดน่ะบ่ นี่ ชื่อเจ้านี่ หม่อง เออ นี่ นั่งชื่อเจ้า นี่ล่ะบ่นี่ นั่นเด้ ตัวหนึ่ง อยู่โลดพอดี โอ้ น้ำ นี่น้ำตัวนี้มันแตก อีกตัวหนึ่งพี่น้อง อีกตัวหนึ่ง น้ำพุ่น ของเจ้าของเขาบ่ฮอด มันแต่ขยับอีกน้อยๆ อีกน้อยสิเข้าดีอยู่ มายั่งเอา มายั่งเอา ไปเอา มายืนยั่งอยู่นี่ นี่เด้ โอ้ แต่ว่าก็มันต้องทนนี่เติบ ยั่งซ่อน นั่งจนว่าอันนี้นั่นติ ยกขึ้นยกลงติ ยั่งซ่อน ทนนี่เติบ ไปยุ่งนี่ จ้ะ น้ำ เออ ยับอีก นี่มื้อนี้ ปากก็ไปไว้รับนี่ไปเลย แต่ว่าอยู่หม่องเจ้ากับ มันจะเป็นบางบาทอยู่หม่องเจ้า จ้ะพี่น้อง บางที่เขาอยู่นี่ ที่หน้าเจ้านี่บางบาทมันเข้ามาอยู่ นี่พี่น้อง นี่นะมันคือข่อย นี่พี่น้อง นี่มื้อนี้ ได้ บงเบ็ดนี่ นี่แหละจ้า มันบ่ถืก มันถืกบาทละโตสองโต ห้าลังบาทก็บ่ถืก ยกสามเทื่อก็บ่ถืก สองสามมื้อถ้าเบิ่งใหม่ แต่ว่า มันก็บ่ถืก เลยลุ้นทุกบาทเลย เพิ่นว่าอีกสองสามมื้อจั่งเบิ่งใหม่ว่าซั่น ลุ้นทุกบาท บักแตกพากๆ เลยล่ะ เพิ่นว่าสองสามมื้อจั่งเบิ่งใหม่นี่ล่ะ ก็ได้บางโลหนึ่งนี่ โลก็มี จ้ะ 2 โลก็มี นี่ล่ะ เท่าเดียวเต็ม นี่มันก็บ่ทันมีจ้า คลิปนี้ก็มีส่ำนี้ล่ะจ้า สวัสดีค่ะ